대준이 5번 가실게요. 스마일. 형 사랑해? 내 사랑해요 형. 얼마큼 빨리 말해봐. 하늘만큼 땅만큼. 발음이 생각날 거야. 이름 뭐예요? 콩국수 하면은 이 콩을 가는 게 제일 먼저겠지? 콩콩. 안녕. 대박 맞아. 빵빵! 콩콩. 콩국수 하면은 이 콩을 가는 게 제일 먼저겠지? 그죠? 수빈이 한번 돌려볼래? 힘이 잡아줄게. 한번 잡아봐. 잡아줄게. 오. 잘 돌아가? 아 힘들어. 씨. 자 교체. 내가 근데 너 잠깐만 너 안 하기로 했지 않아? 오! 오! 오 쑥쑥 들어갔다 지금. 쑥쑥 들어갔다. 이거예요? 콩국수를 이렇게 만들어? 꼬숩네. 오야 대박이다. 대박 이게 대박이야. 잘한다 잘한다. 우와. 한 통 그냥 다 따르면 될 것 같아. 너무 귀엽다. 아유, 시원하다. 멋있게 털어주세요 형. 차가? 오늘 한 내일까지는 굶어도 되겠다, 야. 와. 오. 자 승식이. 예. 엄청 고소하다. 그래요? 쏙. 잘 먹겠습니다. 잘 잘 먹겠습니다. 근데 진짜 맛있는데? 진짜 맛있어. 그치? 소빈이가 맛있게 면을 삶았고, 성호 형이 맛있게 오이를 썰었고, 우리가 열심히 콩을 갈아서. 콩을 잘 갈았네. 콩 간 게 지금 진짜 신의 한 수야. 아니 근데 진짜 이렇게 먹어보는 게 처음이야. 그러니까. 이렇게 맛있는 걸 만들어 버렸네요. 그러니까. 그래서 만들어 버렸다 콩국수 어때요? 아, 만콩이. 우리 되게 사이좋게 만들었잖아요. 그러니까. 네. 일단 알콩달콩 어때요? 어? 알콩달콩 좋다. 괜찮죠? 제일 좋다. 알콩달콩. 오케이. 렛츠고. 오케이. 태준이 성공! 오케이 성공. 히어로가 돼서 이제 마을을 구해야 돼요. 오! 와 짱이다. 와 잘 뛴다. 미쳤겠? 야 잘한다. 떨어졌어. 어떻게 어떻게? 우와! 잘하는데? 보스. 깼어. 보스 깼어. 353마리. 나의 왕년의 트램펄린 실력을 보여주지. 아! 야! 잘 뛴다. 임세준! 잘 뛰는데? 이겼다!
축하하네. 축하하네. 너가 주종목이라 그랬던 거다. 마이미. 마이미. 탕수. 탕수. 탕. 아, 나 이런 거 진짜 못한다고. 재준이 5번 가실게요. 아. 야, 자, 우리 토끼가 더 빨라요. 판다보다. 판다 알지? 느리지만 정확하게 올라가는 거. 그건 나무늘보 아니에요? 아, 미안. 자, 하나, 둘, 셋. 아! 어디야? 와, 진짜 어렵다 이거. 와. 스마일. 와! 우후! 우와! 오케이! 38고! 나 삼성 있어. 시간차가 너무 많이 벌어져가지고 참 네. 야, 그럼 1대1이니까 진짜 이거 마지막 막판, 진짜 막판. 막판 패딩 대 얼음물. 오케이. 패딩 대 얼음물. 오케이. 제가 오늘 밥을 하나도 안 먹었어요, 지금. 밥을 하나도 안 먹어가지고 룸서비를 시켜야 되는데 또 그냥 줄 제작진들이 아니죠. 룸서비스 미션. 빅톤 멤버 1인 중에게 연락해서 사랑해라는 말을 들으세요. 1 사랑해당 1 룸서비스 사용권. 우리 멤버들이 사랑이라는 말을 안 쓰거든요. 그럼 내가 나 사랑해 이렇게 단도직입적으로 해야겠다. 일단은 전 저희 수빈이에게 전화를 걸어볼게요. 여보세요? 여보세요? 야, 수빈아. 누구예요? 누구긴 나지. 계신데요? 누구긴. 누구예요? 아, 병찬이. 아, 병찬이 형이에요? 아, 얘 너도 내 번호 없냐? 와, 수빈아, 네, 형 사랑해? 네 사랑해요 형. 얼마큼 빨리 말해봐. 하늘만큼 땅만큼. 여러 번 말해. 사랑해. 잘했어. 역시 우리 수빈이가. 수빈이 덕분에 밥을 먹게 됐으니 밥 먹어보도록 할게요, 여러분. 먼 여행을 떠날 텐데 준비됐나요? 네, 준비됐습니다. 눈동자만 따라가는 거예요? 네. 자, 계속 이 추를 따라 움직이다 보면은 피곤해져요. 눈꺼풀이 무겁다. 눈꺼풀이 무겁다. 깜빡, 깜빡, 깜빡. 저절로 눈이 감길 거예요. 셋만에. 하나, 둘, 셋. 그렇죠. 그렇게 질문이 들어가는 거예요. 보세요. 그래요. 마네킹이 되는 거예요, 마네킹이. 한세 씨, 좀 어떤 기분이고 어떤 느낌이에요? 편해요. 본인의 지금 삶에 가장 크게 영향을 미친 어느 전생의 때로 간다. 셋만에 간다. 자, 하나, 둘, 셋. 맞습니다. 뭐라도 생각나는 대로, 보이는 대로. 자, 말해보세요. 빨간 지붕, 아, 빨간 지붕. 또 흰색, 흰색. 거울 봤어요.
그래, 그걸 보니까. 그걸 보는 거 보니까 여잔가 보다. 맞아요. 이름 뭐예요, 이름? 발음이 생각날 거야. 이름 뭐예요? 뭐? 에밀리. 에밀리. 영어 이름이네. 에밀리. 에밀리. 거기로 돌렸어. 누가 부르는 것 같아요? 연인이. 연인. 와, 드디어. 좋아요. 연인이에요. 에밀리. 안아줘요. 안아줘. 연인 이름 한번 들어봅시다. 드랑코래요. 드란코. 네. 아, 드란코. 서로 얼마나 좋아하거나 사랑해요? 남자는 저를 좋아하는데 저는 그렇게 사랑하지 않아요. 저는 그렇게 사랑하지 않아요. 이유가 뭘까요? 부모님이 맺어줬어요. 부모님이 맺어줬어. 제가 제 밝은 모습이 이쁘대요. 밝은 모습이 이쁘대. 자, 어떻게 사는지 한번 볼게요. 트렁크를 결했어요. 괜찮겠다 싶어서. 아들이 있어요. 아들 있고. 아들 몇 살? 5살. 5살. 이름 뭐예요? 도미니코래요. 도미니코. 네. 행복했던 어떤 추억, 기억 이런 것도 있었을 것 같은데 그때로 갈 수 있으면 한번 가보세요. 이제. 아들이 처음으로 걸어요. 오, 아들이 처음으로 걷는다. 자, 이제 죽을 대로 갑시다. 몇 살쯤에 어떻게 죽는지 궁금해요. 아들이 안 보여요. 아들이 안 보인다. 그럼 아들이 먼저 죽었나? 아니면 아들이 어디 갔나? 군인들이 돌아와요. 전쟁이 끝나서 군인은 돌아오는데 아들은 안 보인다, 그제? 못 찾겠어요. 못 찾겠어. 아들 한번 불러봐요. 너무 노쇠했어요. 너무 늙어서. 이제 아들이라도 살아오면은 늙어도 그게 희망이 되고 힘이 되는데 아들 기다리다 찾다 안 되니까 그냥 좌절 절망 그냥 그러면서 힘도 없고 그러면서 이제 숨이 끊어집니다. 아이고 그래. 살아갈 이유가 없어. 살아갈 이유가 없어. 살아갈 이유가 없어. 그래, 바로 그거라. 절망인 거야. 아들은 있지만 엄마한테는 아들이고 그러니까 남편이 있어도 아들 없으니까 살아갈 힘이 없다. 그 정도로 아들을 사랑했나 보네. 네. 에밀리에게 어떤 꿈이 있었을까요? 그냥 그냥 행복했으면 좋겠어. 이제 깨어날 준비합니다. 하나에서 5세 마지막 5세 눈을 뜨고 현실로 돌아오면 한숨 푹 잘 자고 그러는 개운하고 가벼운 몸과 마음의 상태로 기분 좋게 눈을 뜹니다. 하나, 둘, 셋, 곧 눈을 뜨겠다 생각하고 넷, 5. 신기하네요. 이제 웃네. 신기하다. 어떻게 너무 많이 울었어. 얼마나 시간이 지난 것 같아요? 30분. 30분? 네. 1시간 반. 1시간 반. 여자일 줄은 몰랐네. 오케이. 그럼 이제 마지막. 네, 마지막 남았어요, 이제. 이거 못해. 내가 먼저 할게. 고. 오. 내도 먼저 맞아볼게. 야 진짜 근데 멀다. 야 왜 이렇게 높아 또 여기? 야 진짜 싫어요? 싫어요. 야 이거 왜요? 와 이거 할 수 있다고요 진짜로요? 아니요 잠시만 진짜 잠시만요.
아, 그치, 뛰는 게 더 아찔하긴 해. 야, 해볼게요. 네, 시범 한번 해주시죠. 나 진짜 뛰고 싶어요. 너무 뛰고 싶은데. 찬아야, 얼른 뛰어. 진짜 기다리고 있어. 자, 찬아, 할 수 있어. 찬아! 하나, 둘, 셋, 점프. 오! 점프. 고생했어요. 야, 이거 잠깐만. 강승식 데려와. 그니까, 나 진짜 강승식, 강승식 데려와. 최병찬 데려와, 최병찬. 야, 세준아. 진짜 너 무슨 느낌인지 딱 오면 알 것 같다. 저거 잡아야 돼, 앞에 있는 거. 정면 가져오시면 되고요. 어때? 느낌 장난 아니지? 와, 짱이다. 야, 멀지? 이거 잡혀요? 잡히네. 해봐. 야, 세준아, 할 수 있다. 야, 형 대단하지? 와, 심장 찢어질 것 같아. 자, 임태준 씨. 자, 준비되셨죠? 준비되셨으면 한번 소리 한번 질러볼게요. 자, 소리 질러. 후후! 자, 준비되셨으면 자, 뛰어보게요. 자, 3, 2, 렛츠고! 아우, 저 형은 진짜 그냥, 씨. 아, 이거 충분히 가능하다, 가능해. 할 수 있다. 오케이, 자, 마지막 시도 갑니다. 자, 뛰어볼까요? 자, 셋을 할 건데요. 마지막 시범 한번 와, 미치겠다. 뛰어볼게요. 크게 뛰어하셨다가 내리시고요. 자, 마지막. 하나, 둘, 셋. 자, 셋. 와, 이렇게 뛸 거. 라떼, 라떼, 턱입니다, 라떼. 한번 안겨. 와. 야, 나 홍콩에서 번지 점프한다면 진짜 댄스 할게요. 야, 야. 와, 세준아. 아, 우리 둘이 성공했잖아? 네. 그래서 너랑 나랑 2대2 동점이잖아? 네. 둘 다 안 하는 걸로. 오케이! 우리 팀 앞에 다녔어! 와, 근데 진짜. 와, 근데 이거 진짜 이게 제일 무서워. 와, 나 이거 진짜. 아이 좋아, 아이 좋아, 가을이 아이 좋아. 아이 시원해. 아이 시원해. 아이 예뻐. 아이 예뻐. 아이 좋아. 누가 누워. 가을아, 아이뻐. 아이뻐. 가을아, 아이뻐. 가을아, 가을아. 도망간다 가을이. 뭐야? 가을이 방금 이렇게 하는. 가을아. 나 아까 이거 했잖아. 불꽃놀이 해봤어요? 네. 맞죠. 모든 상황들이 좋아져서 많은 분들이 이렇게 밖에 그냥 아무렇지 않게 놀러 다닐 수 있고 모두가 행복할 수 있었으면 좋겠어요. 모두가 같은 기회와 같은 대우, 존중을 받으면서 별거 없더라고요. 행복한 게 제일 좋은 거더라고요. 좋았어요. 먹고 자고 TV 보고 정말 제가 하는 호캉스예요. 여러분도 해보세요. 우리 세준이, 까까머리 세준이. 우리 세준이 오늘 고생 많았고, 오늘 같이 놀아서 너무 즐거웠다. 사랑한데. 형이 형이어서 정말 다행인 것 같아. 동생이었으면 그래도 역시 익스트림한 거는 형이랑 하는 게 가장 재밌고
또 잘 맞는 것 같아서 사랑해요. 저만 전생 체험에서 좀 아쉽긴 한데 어쨌든 좋은 경험이었던 것 같고 신기하고 재밌고 나중에 좀 시간이 지났을 때 또 해보고 싶어요. 안녕. 아 너무 많이 울었어. 간만에 잊지 못할 그런 추억 만든 것 같아요. 빅톤 대박나자 빵빵 안녕 대박나자. 빵빵. 쉽게 말해서 앨리스를 위한 우리 손수 만든 굿즈를 만들어 보자. 핸드메이드. 언제? 술 땡길 때. 나쁘지 않은데? 너무 좋다. 화이팅 화이팅! 화이팅!